మహబూబాబాద్ పట్టణ కేంద్రంలోని అయ్యప్ప దేవస్థానంలో అయ్యప్ప స్వామికి పూలాభిషేకం నిర్వహించారు. ఈ కార్యక్రమంలో ఎమ్మెల్యే బూక్యా మురళీ నాయక్ పాల్గొని స్వామివారికి పూలాభిషేకం చేశారు. పుష్పాభిషేకంలో పాల్గొనడం సంతోషంగా ఉందని ఎమ్మెల్యే మురళీ నాయక్ అన్నారు. కేరళ శబరిమల అయ్యప్ప స్వామి దేవస్థానంలో ఏ విధంగా పూజా కార్యక్రమం నిర్వహిస్తారో మానుకోట అయ్యప్ప స్వామి దేవస్థానంలో కూడా అలాగే నిర్వహించడం జరుగుతుందని ఈ సందర్భంగా కమిటీ వారు తెలిపారు. ఉంటారని ఆలోచించుకొని గత సంవత్సరం పెద్దలు గౌరవనీయులు మాధవ నమూద్రి చేపట్టిన కార్యక్రమం ఈ ద్వితీయ సంవత్సరం కొనసాగుతుంది. ఈ కార్యక్రమంలో అందరూ కూడా పాల్గొని 27 వరకు జరిగే కార్యక్రమాలలో భక్తులు అధిక సంఖ్యలో పాల్గొని ఆ స్వామివారికి ఒక్కొక్క భక్తులు రండి. ఈ ఒకటి దేవాలయానికి సంబంధించిన పూజ కాదు, ఇది మన యొక్క మహబూబాబాద్ పట్టణానికి ప్రతి ఒక్కరికి సంబంధించిన పూజ, ప్రతి ఒక్క భక్తుడికి సంబంధించిన పూజ. ప్రతి ఒక్క భక్తులు కూడా ఈ యొక్క పూజలో పాల్గొంటే ఆ స్వామివారి అనుగ్రహం లభిస్తుందని మరొక్కసారి పెద్దలందరూ కూడా చేస్తున్నారు కాబట్టి ఈ പൂജలో പാൽഗൊണ്ടി എല്ലാ ജനങ്ങൾക്കും ഐശ്വര്യത്തോടുകൂടി അനുഗ്രഹിക്കുകയാണ്. കൂടാതെ ഈ ഉത്സവം എന്ന് പറഞ്ഞു കഴിഞ്ഞാൽ എന്താണെന്ന് വെച്ചാൽ കൊല്ലത്തിനും ചൈതന്യമായി ഭഗവാന്റെ ചൈതന്യം പുറത്ത് എല്ലാ ജനങ്ങൾക്കും ഐശ്വര്യം കൊടുക്കാൻ വേണ്ടി അതാണ് ഉത്സവം നടക്കുന്നതിൻ്റെ ഉദ്ദേശം. ആ അയ്യപ്പന്റെ ഉത്സവത്തിൽ എല്ലാവരും പങ്കെടുത്ത് എല്ലാ സ്ഥലത്തും അയ്യപ്പന്റെ അനുഗ്രഹത്തോടുകൂടി എല്ലാവർക്കും അനുഗ്രഹിക്കട്ടെ എന്ന് പ്രാർത്ഥിക്കുന്നത് ഞാൻ എൻ്റെ വാദം സംസാരിക്കുന്നു. അതിശക്തമായ ഈ മൂർത്തിയുടെ ശക്തി അഭാവം അറിയിക്കാൻ പറ്റാത്തതാണ്. ഭഗവാദ് പട്ടണത്തിലും അതേപോലെ അതേ പ്രതിഷ്ഠ നടത്തി അതേ അയ്യപ്പന്റെ ശക്തി കൊടിമരത്തിലേക്കും ഈ നാടിനും എല്ലാവർക്കും ഐശ്വര്യത്തിന് വേണ്ടി പ്രതിഷ്ഠ ദൈവത്തെ ഉത്സവങ്ങളും കാര്യങ്ങളും നടത്തി ചെയ്യുന്നതാണ്. അത് വളരെ